สวัสดีท่านผู้ชม โอ่งเนี่ย เดี๋ยวผมสิทาสีอยู่พี่น้องเอ้ย เดี๋ยวสิทำความสะอาดแล้วก็ทาสีใหม่ นะ มันคือเอาไม้ตัวนี้บัดนี้ นี่ตัวเก่ามันวะ ตัวนี้ก็ผิดนะตัวนี้ เอานี่วะ นี่นะ มันแม่นบ่ มันมาจังซี่บ่ตอนแรกนะ บ่ ตัวนี้มันไปลักอะไร เก่ามันนะ เออ เอาแบบนี้กับแบบนี้ เอาไปเลย ตอกซะ กวาดกินใส่ กวาดกินใส่เอาของมัน อันนี้ อ๋อ อันนี้มันสูงกว่าตอนแรกบ่วะ ว่าตอนแรกมันเตี้ยกว่านี้ได้เนาะ อ๋อ นี่ นี่เตี้ยกว่ากัน นี่เด้ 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 หนู นี่ เอ้า ได้การแล้วนี่ เอ้า วางใส่บัดนี้ นั่น ต่อครับก่อน เตี้ยกว่าเก่าบ่ ได้อยู่ดอก เอ้า ต่อครับก่อน ค้อนตีเฮาไปใส่ โอ้ อยู่ทางใน ก่อน ตอกใหม่ รอบนี้บ่แก้ไขแล้วเนาะ บ่แล้วละ เมื่อยแล้ว เนาะ ตาหนูเนาะ เซารื้อเลยเด้อบัดนี้เนาะ ว่าเฮ็ดอยู่อะ ปูเลย โอ้ ตัวมันคือบ่ได้ใช้พามันรับได้ ได้อยู่บ่ ไผเอาไว้เฮ็ดหยังใส่ตะไบมีดนะ โอ้ คำว่ามันเหลือ แม่นเขาแถมมาบ่วะ เหลืออีก เนาะ เพิ่นบอกว่ามันมีส่ำนี้ เพิ่นเอาให้หมดเลยบ่วะ เพิ่นขี้คร้านตัดนะนะ เออ เคยมีอยู่เทื่อนึงอยู่ก็มีเด้ มี เลือกกันด้วยเขาจะ เออ บ่แม่นตะเป็ด อีกข้างหนึ่ง เออ เออ แบบนั้นล่ะ ถูกต้องแล้ว ยัดเข้าฮูเก่ามันน่ะนะ เออ นั่นแหละ ฮูเก่ามัน ไปดู ไปดู เอาสุกมา นี่ฮูเก่ามันนี่แหละ ฮูเก่ามันง่ายแท้ เรียกเขาก็ฮูใหม่เลย ง่าย เนี่ยหัวเมือ ใจคุณหนู ใจคุณหนูแห้งเนาะ เดี๋ยวเอาเล่มใดมา เขียนแม่งบ่ เอาหน่อย ฮะ บัดนี้ ในการตอกหลัก ตอก ตอก แบบนี้ มา นี่ เด้อ นี่แหละ ข้าปลูก ปลูกคำนี้ละ ได้ทุนละ เออ นี่ครับ เมื่อยหลาย เมื่อไหร่กินเนาะ เนาะ เพื่อนนักการเขา ฮะ เศร้า เศร้าไม่เลิกแล้ว มันเมื่อยแล้วได้เดี๋ยวใด อย่าแสดงเนาะ เล่นโอ่งจนเมื่อยแล้ว โอ้ย ฮะ ใส่ไม้อีกนะ มันคือจังบ่มีไม้ทางนั้น โอเค ไป ใส่ไม้ โอ้โห ฮะ โอ้ มาเฮาถอนส่ำใดเฮาก็ใส่ให้หมดส่ำนั้นตั๊ว เออ นี่ละ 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 นี่ เอา รูเดิม คนบ่มีเจ้าใส่ขี้เขาเลยบัดนี้ เพ่ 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 หืม ตัวนี้ ได้ฮะ ไปอีกดอก ไปอีกดอก ได้อยู่เนาะ ตัวนี้เนาะ แล้วตัวนี้อยู่กลางตัวนึง วางหัวตัวเดียวมือ โอ้ย น้อยยังรวม พอแล้ว พอแล้ว อยู่แล้ว พอแล้ว อยู่บ่ พอแล้ว โอเคแล้ว บ่ออกหรอกคุณ เอาตัวนี้บ่ นะ ตัวนั้นซะก่อน ดึงไป ดึงลง ไปนะ ดึงไปพุ้นแล้วนะ ดึงไปพุ้น สิดึงตำกำแพงเฮือนบัดนี้ ดึงทางนอกนี่ก่อนก็ได้นะ ค่อยซุบเข้า ต้องให้เห็น คุณหนู พอดีตรงนั้นเป็ดเนี่ยเนาะ นี่มันบ่ลงก็หัก หัก หักส่วนมันเอา เอา พอดีบ่ หักส่วนมันเอา จังซี่เอา ไปลูก เออ พอ ใส่ก็ได้หมด ใช่นะ ใส่มาอีกหน่อย ใส่ผ้าไปคนนี้ เดี๋ยวนี้ก็ใส่อยู่บ่ บ่ต้องก็ได้ เอาหน่อยเดียว อย่าพุ่น ใส่แต่พุ่นนะ อย่างน้อยเนาะ ธนูเนาะ นะ ลองดู หลายปานใดวะ อย่างน้อยนี่ ส่ำนี้เนาะ ส่ำนี้พอ อ่ะ ส่ำนี้พอ อีกว่าสิ ฮะ เลยอีก นะ ส่ำนี้นะ น้อยเดียวนะ ที่เหลือเก็บไว้ มันนี่แนวสิเฮ็ดอีกอยู่เด้ เล้าเด้ เล้าเขาอะ เล้าเขา เออ เทพื้นปูนบ่เฮาเขา บ่ เฮ็ดคือจังเฮือนนี่แหละ เฮ็ดจังห้องน้ำนี่แหละ นะ เล้าเขาเนาะ เล้าแบบสมัยใหม่นะ บ่เอาแบบโบราณสองชั้นนะ โบราณมันต้องได้ปีนขึ้นเด้เนาะ กว่าสิเอาเขาขึ้นเล้าได้เนาะ เออ สมัยนี้มันบ่มีแล้ว เขาบ่เฮ็ดแล้ว เขาบ่เฮ็ดแล้ว มันเมื่อย ยกขึ้นยากเนาะ มัน ว่าเต็กเนาะ แต่คนน้อยมันเฮ็ดได้แต่ผู้เดียวเด้ เออ ต่ำๆ เนี่ย เนี่ย เทพื้นแล้วก็เฮ็ดคือจังทรงห้องน้ำนี่ แบบกว้างๆ แล้วก็เป็นประตูแล้วก็แล้วตั๊ว เฮ็ดเล้า มันเดินไปได้เนาะ เออ โอ้ ไปยับมาพี้นะ คันกว้างไป เล้า เฮ็ดเล้า เฮ็ดทรงโมเดิร์นอีก นี่ โอ้ย ชอบแล้ว โอ้โห ตั้งสมัย สูตรไปสูตรมันเนาะ เล้าทรงโมเดิร์น เจ้าเห็นไงก็เจ้านึกเลยนะ โอ้ บ้านนี้ก็เล้าเนาะ โมเดิร์น เล้าก็โมเดิร์นเป็นหยัง เออ ห้องน้ำก็โมเดิร์น ห้องน้ำโมเดิร์น โอเค บัดนี้ โมเดิร์น จบภารกิจ พอมื้อนี้ เออ จบภารกิจก่อน เอา ก่อน ไว้ใช้ โอ้ บ่ต้องเอาขึ้นรถดอกตะหนู นี่เอาไว้นำมื้อนี้นะ เฮาสิใส่อีกอยู่ เอาไว้นำมื้อนี้นะ ข้างๆ เฮือนนี่ ข้างหลังนี่ก็ได้ มาแล้วก็สิเฮ็ดอีก โอเค บัดนี้ โอ้ย ฟ้ามืดขนาดเลย โอ้ ทางย่างอยากใหญ่เลยเนาะ บัดนี้เนาะ คักเลยเนาะ ย่านแต่ปูนนี่บ่พอเลย ได้เฮ็ดทางย่างน้อยๆ แล้วบัดนี้ แก้ไหมว่ามื้ออื่นนี่ ถ้ามันบ่พอก็ผมเอาอีกแล้ว เออ หากินหา สายเฮาบ่มีแล้ว ใส่ก็บ่ได้อยู่นี่ บ่ ได้บ่กับบ้าน โอ้ย มันเหลือเล็กๆ น้อยๆ ก็ได้ เออ มันเหลือ โอ้ มีความสามารถเอาโอ่งขึ้นได้เนาะ เป็นแต่งึดหลาย เดี๋ยวสิเฮ็ดหม่องนี้เลย บัดแล้วก็ได้ โอ้ ยังใช้ได้อยู่บ่วะ ไอ้เกลียวนี่ ได้อยู่เว้ย เกลียวนี่ เกลียวยังดีอยู่ โอ้ เกลียวนี่ดีอยู่เนาะ เกลียวนี่ อันนี้มันคาอยู่ในนั้นเนาะ แต่คายตัวนั้นออก หมุนตัวที่มันหักคาน่ะออก ตัวนี้มันใส่บ่ได้แล้ว ตัวนี้ดีนะ เนาะ ตัวก๊อก แยกก๊อกนี่ เอาสิ เอาเชือก ตัวใส่ก๊อกน้ำ เปิดน้ำ นี่แหละ สิเฮ็ดต่อจากข้างล่างนั่นแหละ คือจังสำนักสงฆ์นั่นแหละ เห็นบ่ สำนักสงฆ์อะ เพิ่นก็เอาโอ่งนี่แหละเฮ็ด นั่นแหละ สำนักสงฆ์อะ เฮ็ดหยังล่ะ สำนักสงฆ์บ้านดงเรืองอะเด้ เพิ่นเฮ็ดระบบน้ำในวัดอะเด้ เพิ่นก็เอาแบบนี้แหละ